ఇలా మెరుపులు మెరిసి, ఇలా ఉరుములు ఉరిమి మనకు వర్షం పడితేనే, నదులు సెలయేళ్ళు నిండి జలపాతాలు పారితేనే మనకు త్రాగునీరు, లేదంటే మనకు చాలా ఆ త్రాగునీరు అన్నీ మనకు సక్రమంగా ఉండాలంటే ఈ ప్రకృతిని, పచ్చదనాన్ని కాపాడాలి. ఇది ప్రతి ఒక్క మానవుని యొక్క ధర్మం. ఈ చెట్లను, ప్రకృతిని కాపాడితేనే మన భవిష్యత్తు మనుగడ ఉంటుంది. లేకంటే మొత్తం ఎడారిమయం అవుతుంది ఈ ప్రపంచం. జాగ్రత్త.